সওয়ালর বুয়া 3 দিনর ফেখানা গরের দে। বাড়ি ফইয্যন্ত এডে যাইবার মতো সুযোগ নাই। মাশাআল্লাহ, জিলহজ মাসর 10 তারিখ আনি হাম গরি দে বেলাই তো। হুজুররে হদ্দে, হুজুর টিয়া দরকার অইলে 50 টিয়া বাড়াইলে আগে আঁরে ইবা হাম গরি দে। কিয়া? হুজুর তিন্নো চাইরগো জ্বরে আই যদি ইবার ইয়ত আইয়ে, এতন মইধ্যে ইবার তাইবার আশা নাই। এতল্লা 50 টিয়া বাড়াই দি আগে ইবারে জিকির গরি দিয়ে দে। أي قوم مسلمان خبردار، خبردار، یہ وقت ہے نہ غفلت کا، ہوشیار، ہوشیار۔ تو مرد مسلمان ہے، تو مرد مسلمان، ایک ہاتھ میں تلوار ہے، ایک ہاتھ میں قرآن۔ اے خاصۂ خاصان رسول، وقت دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلتا ہے وطن سے، پردیس میں وہ آج غریب الغربا ہے۔ لا الہ الا اللہ۔ জোরে জোরে لا الہ الا اللہ، لا الہ الا اللہ۔ যিয়ন মানে জিকির ন গরে, ইয়ান মানে শয়তান আছে, চাইয়ো। শয়তান লই বন্ধুতাই গরে দিয়া, জিকির ন গরে মানে শয়তানর বন্ধুতাই গরে দে। لا الہ الا اللہ۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ হাবিলে কুরবানি গরের দে সওয়ালর ভিতরে যিবা উত্তম দুম্বা, ইবা আনি দিয়ে। উটে যিন কুরবানি গইজ্জে ইন কি আনি দিয়ে? এব্বে হাসারা যিন চলা ন যায়, ইন আনি দিয়ে। এহন আদম আলাইহিস সালাতু ওয়াস সালাম হদ্দে, ফুতাইন, অমুক ফাআরর ছড়ার উঅরে যাইয়রে জিনিস ইন রাখি আইয়ো গই। জাগা ইয়ানত যাই, তোঁয়ারা যার যারগিন তে তে সুন্দর গরি জুত গরি আই যাইবা গই, আগামী হাইল্লা সকালে আবার যাইবা। ইয়ার এক্কান নেজাম আছিল দে, بقربان تأكله النار। হদ্দে কুরবানি যিনরে আগুনে আইয়েরে হাই ফেলতো, আসমানত্তুন মেঘ আইয়েরে তুলি ফেলতো, ইন কুরবানি কবুল অইয়ে দে ইয়ানর ফরিচয়। আর যিন তাই যাইতো, তইলে কুরবানি কি ন অইয়ে? কবুল ন অইয়ে। এহন ফরদ্দিন দিন ইবা আস্তে আস্তে যাই যার, উইতার দিনর মাঝে হবর অইয়ে, কি ন অইবো দে ইয়ান? এহন ন মাতে? কবুল ন অইবো দে ইয়ান। তো হদ্দে যাই চাই না। এ হই যাই চার দে। কাবিলর গিন বেয়াগ্গুন তাই গিয়ই, হাবিলর দুম্বা যিবা আছে ইবা হডে তুলি ফেলাইয়ে, আসমানর মাঝে তুলি ফেলাইয়ে। এহন দিনিজন আইয়েরে বাফরে হর, আব্বু, আঁরা কুরবানি গইজ্জি they in এই অবস্থা। তো বাফে হদ্দে, ফুত, আল্লার ফায়সালা অনুযায়ী তুই কি হস হ, তুই বউ ইবা দে ফেলা তোর ভাইয়রে। আব্বু, বেগ্গুন মানানি আইয়ে দে ইয়ান তো ন ফারির, ইয়ান হাম ন অইবো। তই কেন গরিবি? হদ্দে কেন গইজ্জুম ন গইজ্জুম ইয়ান ফরে ফায়সালা, আঁই আরো চিন্তা ভাবনা গরি চাই। আদম আলাইহিস সালাতু ওয়াস সালাম মক্কা আই গিয়ই, হজ গরিবার লাই বড় তাতিয়ে যে নিয়মে আইস্যিল এরিয়া, নিয়ম অনুযায়ী মক্কা শরীফ যত মাঝে আইস্যে, কাবিলে ভাইয়রে হদ্দে لأقتلنك। শব্দ ইবার মাঝে শুরুত্তু উগ্গুয়া, শেষত্তু উগ্গুয়া, এডে لأقتلنك, ইন উলামায়ে কেরাম অক্কলে বুঝাই দিয়া। আঁই তোরে অবশ্যই, অবশ্যই মারি ফেলাইয়ুম, তোরে আঁই রাখিতাম না। অবশ্যই মারি ফেলাইয়ুম তোরে আঁই, মারার গরি ফেলাইয়ুম তোরে আঁই। হারে মারি ফেলাদ্দে? ভাই উবার উয়া, ইবাল্লা বুলি বনা হদ্দে। তল্লাই বুলি আঁই কুরবানি গইত্তো যাই শরম একবার ফাইয়ি। দ্বিতীয় নম্বর মাঝে বাফর হতা ন মানি দে ইয়ানল্লাই বাফ আঁর লই নারাজ অইয়ে। আবার আল্লার হুকুম ন মানি দে ইয়ানল্লাই আল্লাও নারাজ অইয়ে। এত কিছু তল্লা বুলি যত মাঝে ঘটনা ঘটি যার গই, তো আঁই বউ ছাড়ি ফাইত্তাম ন, দরকার অইলে তোরে মারি ফেলাইয়ুম দে। দরকার অইলে তোরে কি গরি ফেলাইয়ুম? মারি ফেলাইয়ুম দে। এন হই ভাইয়রে হুমকি দিয়ে। ভাইয়ে হদ্দে অসুবিধা নাই ভাই। إنما يتقبل الله من المتقين। আল্লার দরবারর মাঝে যিবা মুত্তাকি, ইবার গিন কবুল অইবো দিরি, ইবার গিন কবুল অইবো দিরি। আঁই যিন দান গইজ্জি, অর্থাৎ কুরবানি গইজ্জি, আল্লার দরবারত কবুল অইয়ে মানি বুঝি ফাইজ্জস, আঁর ভিতরে আল্লাহর ডর আছে, তোত্তু আল্লাহর ডর নাই বুলি হতা ইন হই ফারস দিরি। হদ্দে ওয়াজ ন গরিস, লাম্বা চুড়া হতা ইন ন হইস। এর হই ইতে ভাইয়র ফিছনে ঘুরা শুরু দিয়ে, কি গরি ফেলাইবল্লাই? মার্ডার গরি ফেলাইবল্লাই। কিন্তু দুনিয়ার সর্বপ্রথম মার্ডার কাবিলে হাবিলরে গইত্তো চাদ্দে, ইয়ার আগে আর মার্ডার ন অইয়ে। এতল্লাই মার্ডার কেনগরি গরিবো, কেনগরি ভাইয়রে দুনিয়াত্তুন ফুরাই ফেলাইবো, ইয়ান ন জানের। কেনগরি জানিবো? আঁই অনে দোয়ান বেচিলে অথবা আঁই অনে ফান হাইলে, হানা হাইলে, বা আঁই অনে মোবাইল চিবিলে, ইন আর যত্তু দেখিলে, তো ইন আঁরা শিখি ফাইজ্জুম, বা ইন আঁরাত্তু জানা অইবো। এহন তো আইজো মার্ডার ন অইয়ে, মার্ডার ন অদে কেনগরি মার্ডার গরিবো? ইয়ান চিন্তা ভাবনার মাঝে ফরি গিয়ই, কেন অইবো দিয়া? এন হই চিন্তা গইত্তে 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 আল্লাহ পাকর পক্ষত্তুন এক রেওয়ায়তর মাঝে হাওয়া হইয়ে, হাওয়া, কোরআনর আয়াত মা হাওয়া আছে, তবে বিভিন্ন তফসির গইজ্জে, এডে আল্লাহ তাবারক ওয়া তাআলা হাওয়া দুয়া দুনিয়ার মাঝে ফাটাইয়ে, হাওয়া উগ্গুয়ায়ে আর উগ্গুয়ারে হুঁরি হুঁরি, উগ্গুয়ায়ে আর উগ্গুয়ারে জাব দি দিয়রে মারি ফেলাইয়ে, ইন্দিলাও আছে। অথবা আল্লাহ ফেরেশতার মাধ্যমে দুনিয়ার মাঝে দুয়া এমন প্রাণী ফাটাইয়ে দে, যিন একজনে আরেকজনরে ফাত্তর মারি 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 ফেলাইয়ে, ফেলাইয়রে মাথা ছেঁচে ফাত্তর মারি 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 ফেলাইয়ে। এহন ইয়ান দেইক্কে দে হনে? কাবিলে। কাবিলে হদ্দে কেনগরি মারিয়ুম হাবিলরে ইয়ান তো আঁই জানি ফাইজ্জি, আঁত্তু আর টেনশন গরা ফইত্তো নয়। এন হই ভাইয়রে আনি যেভাবে ফাত্তর মারি মারি মাথা চাই দুনি ফেলাইয়ে, মারি ফেলাইয়ে, সেভাবে নিজর ভাইয়রে কি গরি ফেলাইয়ে? ফুরাই ফেলাইয়ে। ইয়া সর্বপ্রথম মারালি ভাইয়া, মারাল শুরু অইল দিয়া। গত ফরশু দিন, গত ফরশু দিন রাতিয়া, গত ফরশু দিন রাতিয়া আশ্চর্য ঘটনা চিন্তা গরি চঅ, আল্লাহু আকবার, কেনে ফারে? আত্মীয় স্বজনর ভিতরত্তুন 32 বিঘা জমিন, ইয়ান লইয়রে মানে চাচা জেডা ধরন না, তারার ভিতরে জাগার দ্বন্দ্ব অইয়ে, জাগার বেফারে যাইয়রে বিরোধ অইয়ে। ইবা হদ্দে জাগা ইয়ান আঁর, ইবা আঁর। এরেন গইত্তে গইত্তে তারাত্তুন যেভাবে দলিল দাহা ফরে, এভাবে হতিয়ান মতিয়ান আনি, তারা কিন্তু তারা চেষ্টা গরের, ইতারা ছাড়ইয়া ন, ইতারাও ন লইয়া ন। এরেন গইত্তে গইত্তে শেষ বেলা এই এসারর ইতারা সিদ্ধান্ত গইজ্জে দে, আঁরা জাগা ইয়ান লইবল্লাই যদি যেভাবে আঁরাত্তুন কৌশল অবলম্বন গরা ফরে, সেভাবে আঁরা গরিবল্লা তৈয়ার। এন হই মা বাপ তিনিজন চাচি গল্লই। এহন তারা তিনিজনে বইয়রে ফরামর্শ গরেদ্দে, হদ্দে জাগা ইয়ান লইবার হনো সুরত নাই, তোঁয়ারারে এক্কান রাস্তা দাহাই। এর হই চাচি সহ মা বাপ তিনিজন সহ মিলি রাতিয়া প্ল্যান গইজ্জে দে, তার বাড়ির মাঝে উগ্গুয়া মাইয়াফুয়া আছে, যুবক, জোয়ান মাইয়াফুয়া। হদ্দে তোঁয়ার মাইয়াফুয়ারে তুঁই রাতিয়া নেলাই, জাগা যিয়ানর বেফারে তোঁয়ারাত্তুন বিরোধ চলের, দ্বন্দ্ব চলের, এ জাগা ইয়ানত লই যাইয়রে তোঁয়ারা মারি ফেলো। আগামী হাইল্লা যেত্তর মাঝে বিয়ান অইবো, মানুষ অলে চাইবো দে, ইতারও মাইয়াফুয়া অমুক জাগার মাঝে মরা ফাইয়্যি, এন হইলে দুনিয়াওয়ালা বেগ্গুনে সাক্ষী দিবো দে, মানুষ ইনে তোঁয়ার মাইয়ারে কি গরি ফেলাইয়ে। তোঁয়ারা এক্কান সুন্দর গরি জুজ গরিয়রে কেস গরি ফারিবা। তইলে কেস গইল্লে মতর বেগ্গুন জিয়ল হারিবো, তোঁয়ারা জাগা ফাই যাইবা গই। এন হই তারা প্ল্যান গরি রাতিয়া মা বাপ তিনিজনে নিজর মাইয়ারে নেলাই, ওই মাইয়া ইবার চাচি সহ তিনিজনে লই যাই, জাগা যিয়ানর বেফারে বিরোধ চলের, জাগা ইয়ানর মাঝে মা বাপ তিনিজনে দে চাচিয়ে মাইয়াফুয়ারে মারি ফেলাইয়ে। হনে মাইজ্জে দিয়া? মা বাপে। এহন ফরদ্দিন যেত্তর মাঝে অইয়ে, সাথে গোটা এলাকাবাসী বেগ্গুন আইয়রে ইতারা বেগ্গুনরে দোষারোপ গরের, হদ্দে তোঁয়ারা নেলাইয়রে মাইয়াফুয়ারে মারি ফেলাইয়ো দে। এন হই ফারাইল্লা বেগ্গুনে সাক্ষী দেদ্দে, ইতারা মাইয়াফুয়া ইবারে মারি ফেলাইয়ে। এন হই ফরদ্দিন বেগ্গুনল্লাই কেস গরি দি ফেলাইয়ে। এহন থানাত্তুন আইয়রে জানফতি বেগ্গুন ধরি লই যাই, ইতারারে রিমান্ডত দিয়া ফরের বা জেলত দিয়া ফরের, বা ইতারাল্লাই যেভাবে কেস অওয়া ফরের, কোর্টর মাঝে তুলিয়রে তারাত্তুন কি গরের, হতাবার্তা যাচাই বাছাই গরের, দেখেদ্দে ইতারা হনো কিয়র জুবানত্তুন লড়াচড়াত্তুন মাইয়াফুয়ারে মারার গইজ্জে ইয়ান ফা ন যা। কিন্তু সেঁড়িয়ল ইতারা ন জানের নে হন্দে হন্দিলা দিয়ান। এহন ইতারা হদ্দে কি অবস্থা, এতুন মানুষ অলত্তুন আঁরা ইয়ান কেনে ন ফাইলাম? হ্যাঁ, হই শেষ বেলা মা বাপ তিনিজনরে ধরি নিয়ে। লই যনর ফোঁয়ারে ফোঁয়ারে চাচিরে নিয়ে। চাচিয়ে সুন্দর গরি জুইত গরি রিমান্ডর মাঝে যেভাবে দিয়া ফরে। রিমান্ড যিয়ান হর ইয়ান জেলত্তু আরো বেশি কঠিন, ইয়ান চাইয়ো না বারা। জেল যদি 10 বছর হাঁড়িবল্লা তৈয়ার অইবো দে, একদিন রিমান্ডত থাইবল্লা মানুষ কি ন অইবো? তৈয়ার ন অইবো? এহন সুন্দর গরি জুইত গরি রিমান্ডত লই যাইয়েরে যেভাবে জিজ্ঞাসা গরা ফরে যে এভাবে যেত্তত গইজ্জে, আস্তে গরি জানাই দে ফেলাইয়ে, আঁরার প্ল্যান ইল্লা ইল্লা আছিল দে, আঁই সহ এ মাইয়াফোয়ার মা বাপ সহ তিনিজনে মারি ফেলাইয়ে। চিন্তা গরি চঅন না। নিজর মা বাপে যদি নিজর মাইয়ারে মারি ফেলে দেয়, কাবিলে হাবিলরে মাইত্যে দে কি আছে চিন্তা গরি চঅ। দুনিয়ার সর্বপ্রথম মার্ডার, এতল্লাই কিয়ামত আইয়্যে ফইয্যন্ত যেদুন মার্ডার অইবো পৃথিবী আনত, প্রত্যেক মার্ডারত্তুন অর্ধেক অর্ধেক গুনাহ কাবিলর কবরর মাঝে যাইয়েরে ফৌঁছিবো। আবার যে মার্ডার গইজ্জে তাত্তে অনো হমিবো দে নয়। চিন্তা গরি চঅন না? এক্কান বুরা হাজ তে দুনিয়ার মাঝে দেহাই দেওয়ানর দ্বারা কিয়ামত ফইয্যন্ত তার কবরর মাঝে ইয়ান কি জাত থাইবো দিয়া। الدال على الخير كفاعله। এন্দিল্লা হনিক্যা এক্কান ভালা হাজ গইজ্জে, অনর ফোয়ারে অনে বিয়া গরাইবার সত নাচ গান ন গরন, হুজুর তারারে লই যাইয়েরে অনে কুরআন ফরাত দিয়ন, বা এক্কান মাহফিল গইজ্জন, এন গরি এক্কান ইসলামী তরিকা লইয়েরে অনর ফোয়ারে অনে বিয়া গরাইয়ন। অনত্তুন দেখিয়েরে যদি আর একজনে গইজ্জে দে অয়, ইবা গইল্লেও ইবাত্তুন অর্ধেক সওয়াব অনে ফাইবান, ইবাত্তুও আল্লাহ সওয়াব ন হমাইবো, সুবহানাল্লাহ। ইয়া আঁরাত্তুন কি লর, হদে অমুকর ফোয়ারে বিয়া গরাইবার সত 7 দিন ন হদে গান বাজনা গইজ্জে দে, আঁত্তু 10 দিন গরা ফরিবো। তইলে অনর ইয়ান চাইয়েরে আর একজনে যেত্তত গরের, মাশাআল্লাহ, হোয়া ন ফরিবো, মরি বাদে ইবাত্তু অর্ধেক অনে গুনাহ ফাইবান, সাজা ফাইবান, টেনশন গরা ফইত্তো নয়। এতল্লাই গুনাহ হাজর মাঝে লিপ্ত ন অইয়ুম, আঁর দ্বারা যেন আর এক্কান গুনাহ দুনিয়ার মাঝে থাই যাগই, কবরর মাঝে গুনাহ ইয়ান জাত থাকে এন্দিল্লা হাজ আঁরা ন গইজ্জুম, আল্লাহ বেগ্গুনরে কবুল গরি লউক, আমিন হঅ। তইলে ইয়া হারে মারি ফেলাইয়ে দে? কাবিলে হাবিলরে মারি ফেলাইয়ে। এহন মারনর ফরে কেনগরি দফন গরিবো, ইয়ান ন জানের, কিয়া ইয়ার আগে দফন অইয়ে না হনো? ন অইয়ে। কিতাবর মাঝে তফসিরে মজহারির মাঝে লেখেদ্দে, একটানা 40 দিন ফইয্যন্ত ফিছত্তুন তইলা ভরি ভরি কাবিলে নিজর ভাইয়রে লইয়রে গোডা দেশে দেশে ঘুইজ্জিল, কি গরি ন ফারেদ্দে, লুয়াই ফেলি ন জানেদ্দে। আরেক রওয়ায়েতর মাঝে আছে দে গোডা 1 বছর ফইয্যন্ত নিজর ফিডর মাঝে নিজর ভাইয়রে লই লই 1 বছর ফইয্যন্ত ঘুরাত আছিল। আল্লাহর মা কি ন গরে দোয়া? লাশ খারাপ ন গরে দিলি। শেষ বেলা আল্লাহ তাবারক ওয়া তাআলা فبعث الله غرابا, আল্লাহ আবার হাউয়া ফাটাইয়ে। হাউয়া ইন দুনিয়ার মাঝে আইয়নর ফরে হাউয়ায়ে যেত্তর মাঝে উগ্গুয়া আর উগ্গুয়ারে মারি ফেলাইয়ে। মারনর ফরে হাউয়াত্তুন এহন আর উগ্গুয়া যিবারে মারি ফেলাইয়ে, ইবারে লুয়াই ফেলা ফরের কি ন ফরের? লুয়াই ফেলাইবল্লাই আল্লাহর মাঝে হাউয়ারে কি দিয়ে? জ্ঞান ইয়ান দিয়ে সমত। এরা আসলে হাউয়ারে জ্ঞান দেদ্দে নয়, হাউয়ারে তা আল্লাহ কাবিলরে শিক্ষা দেদ্দে। এ কাবিল, হাউয়ার মতো ফইয্যন্ত তোত্তু জ্ঞান নাই, এন্দিল্লা উগ্গুয়া জ্ঞান ছাড়া মানুষ তুই কেনে তোর ভাইয়রে মারি ফেলাইলি? হাউয়ার ঘটনা ইয়ান দেখি নিজরে নিজে বেশি আফসোস গইজ্জে। فبعث الله غرابا يبحث في الأرض ليريه كيف يواري سوءة أخيه. قال يا ويلتى أعجزت أن أكون مثل هذا الغراب. এহন হাউয়া যেত্তর মাঝে উগ্গুয়া আর উগ্গুয়ারে মারি ফেলাইলো। হাউয়ায়ে আর উগ্গুয়ারে ঢুকাইবল্লাই, লুয়াই ফেলাইবল্লাই, হিবায়ে মেডি গুরি, উঁড়িয়রে মেডি গুরি, এডে মেডির ভিতরে দফন দি, জল হদুন ছিঁড়ি ছাড়ি আনিবো অত্তু দিয়ে। এন দেইক্যে দে হনে হদে? নামাতুয়া কাবিলে। হদে বউত দিন ফরে না, আঁর মকসদ হলো ইয়ে, ভালা হই, সুন্দর গরি, তেইয়ো গরিয়রে ভাইয়রে কি গরি ফেলাইয়ে? লুয়াই ফেলাইয়ে। তইলে এ ঘটনাগান ঘট্যে দে শুধুমাত্র মাইয়াফোয়ার খাতেরে, উগ্গুয়া সৌন্দর্য মাইয়াফোয়া, ইবার খাতেরে। এ ঘটনা ইয়ানত যাই আল্লাহ কুরবানির হুকুম সময় ইয়ানত ফইয্যন্ত রাইক্যেন। এন্দিল্লা কুরবানির হুকুম ইয়ান আঁরা ফইয্যন্ত আই ফৌঁছি গেইয়ে দে, হে জমানার মাঝে কুরবানি যিন আছিল হাই ন ফারে দে। কিন্তু আঁরা হাই ফারির কি ন ফারির? হ্যাঁ? হাই ফারির। আঁরা যেত্তর মাঝে কুরবানি হাই ফারির, তইলে আঁরাত্তুন নিয়ত্তান গরা ফরিবো দে হাল্লা? হাল্লা গরা ফরিবো? এই ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে যেত্তে জবা গরের, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে আল্লাহর দরবারত দোয়া গরের, "رب هب لي من الصالحين", মালিক, আঁরে উগ্গা নেককার সন্তান দঅ। এন হঅনর ফরে ফরে আল্লাহর পক্ষত্তুন আই যার গই খুশখবরি কি? فبشرناه بغلام حليم। তোঁয়ারে উগ্গা নেককার সন্তান দির। এহন ফোয়া যেত্তর মাঝে বড় বড় অইয়ে, 8-9 বছর, 10 বছর, চোগর মাঝে লাগের সুন্দর সুন্দর। নবীর ফোয়া, নবীর নাতি, নবী যদি অদ্দে অইলে কেন সুন্দর অইবো ফন লাগের। এহন ইসমাইল আলাইহিস সালাতু ওয়াস সালাম যেত্তর মাঝে 10-12 বছর অইয়ে, আল্লাহ তাবারক ওয়া তাআলা স্বপ্নত দেহার, إني أذبحك فانظر ماذا ترى। কুরআনর আয়াতর মাঝে ওয়ান আছে দোয়া, তোঁয়ার ভিতরে যা সম্পদ আছে, কিন্তু যিয়ান বেশি প্রিয় জিনিস আছে, ইয়ান দান গরো। ইয়ান দান গইল্লে তই তুঁই জন্নতর মালিক বনিবা দে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে এত্তর মাঝে স্বপ্নত ইয়ান দেহাইয়ে। একদিন, দুদিন, তিন দিন দেহানর ফরে ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে এরে কি গরা শুরু দিয়ে? আমার দোয়া। জবাই গরিবল্লাই ব্যবস্থা লই যার। সময়য়ানত আল্লায় উগ্গা দুম্বা ফাটাইয়ে। কি ফাটাইয়ে হন চাই? দুম্বা ইবা হন্নে হই ফারো না? এ হাবিলে যিবা কুরবানি গইজ্জিল, এ কুরবানি গইজ্জিল দে দুম্বা ইবারে আল্লাহ জন্নতত লালন ফালন গরি পাক ফবিত্র বানাইয়েরে আল্লাহ এ দুনিয়ার মাঝে ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে জবাই গরের অবস্থাত ফাটাই দিয়ে। সুবহানাল্লাহ। তইলে উগ্গা ফশু কুরবানি দে ইবারে আল্লাহ হত ফবিত্র বানাইয়ে চিন্তা গরি চঅন চাই। হ্যাঁ? আঁরা যদি হানাই উগ্গা আনি এদ্দুর জবাই গরি দিতে অইলে, হাবো না? হ্যাঁ? ও বাবা লাগের না? নয়। তইলে আঁরাত্তুন কুরবানির ফশু জবাই গইত্তে চাইর ধরনর ফশু আঁরা লই ন ফাইজ্জুম। আল্লাহর নবী স্পষ্ট জানাই দের। হদ্দে 1 নম্বরর মাঝে أربع لا تجوز في الأضاحي, চাইর ধরনর ফশু তোঁয়ারা কুরবানি গরি ন ফারিবা। এর ভিতরে 1 নম্বর العوراء البين عورها। 1 নম্বরর মাঝে হানাইয়া। এ যে হানাইয়ে ন দেহে, ন দেহে দে ওদুন চোখ। গরুর চোখ কুদুন আছে দে, ইবা উগ্গুয়া দেখক, আর উগ্গুয়া বে ন দেহে, এন্দিলা আরিয়া, এন্দিলা গরু কি ন দিবা? কুরবানি ন দিবা। দ্বিতীয় নম্বরর মাঝে নবীয়ে ফরমার, والمريضة البين مرضها। হদ্দে এমন এক্কান অসুখ যিয়ান স্পষ্ট, ওয়াজেহ। ইবাত্তুন সারা জীবন ফেট ফুলানি বিয়ারাম আছে দে ইয়ান হইত ফারন। এন্দিলা গরু ফালইয়োরে ন জানো না? সারা জীবন ইবাত্তুন খাসারা হাদে। শুধু ইবা বাথরুমর গুজ্জা যাইয়েরে শুধু ফেখানা হাদে। এন্দিলা এক্কান খারাপ অভ্যাস আছে। এন্দিলা গরু কুরবানি ন দিও। ইয়ান ইবার এক্কান অসুখ। এন্দিলা গরু কুরবানি দি ন ফারে, ইয়া হ প্রকার অইয়ে। হ্যাঁ, ইয়ার ফরে নবীয়ে ফরমার, والعرجاء البين ضلعها, লেং আঁড়ি ন ফারে দে এন্দিলা উগ্গুয়া ভাঙ্গা লেং, এন্দিলা গরু কুরবানি দি ন ফারিবা। 4 নম্বর মাঝে যাই, والكسيرة التي لا تنقي, এমন দুর্বল যিবারে ঠেলিলে ঠেলি ন ফারে, টানিলে টানি ন ফারে, এন্দিলা গরু, ছঅল, মোষ, উট কি দি ন ফারিবা? কুরবানি দি ন ফারিবা। তইলে চাইর প্রকার ফশুরে কি দি ন ফারে? চাইর ধরনর ফশুরে কি দি ন ফারে? কুরবানি দি ন ফারে। যিন আইবদার এরিয়া হইয়ি দিন। আবার দুই কিসিম মানুষ অলরে কুরবানির বরাতর মাঝে ঢুকাই ন ফারে। 1 নম্বর মাঝে গোস্ত হাইবাল্লাই নিয়ত গইজ্জে, নিয়ত ঠিক ন গরে। 2 নম্বর মাঝে হারাম ব্যবসায়ী অলরে হরে ঢুকাই ন ফারে, কুরবানির মাঝে ঢুকাই ন ফারে। এহন আঁরার কুরবানি ওয়া আল্লাহর দরবারর মাঝে কবুল অইতে ছওয়ান শরত আছে। হওয়ান শরত আছে? এর ভিতরে 1 নম্বর শরত অইলদে আঁয়নত্তুন নিয়ত্তান ঠিক অওয়া ফরিবো। নিয়ত্তান কি অওয়া ফরিবো? আল্লাহ তাবারক ওয়া তাআলা ডাক দের, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم। এ দুনিয়ার মানব, আঁই তোঁয়ারার ফশু জবা গরিবা দে ইবার গোস্ত ন চাই, ইবার রক্ত ন চাই, কিন্তু তোঁয়ারার অন্তরগান ফ্রেশ আছে কি না ইয়ান চাই দে। আল্লাহ, আঁই গরু যিবা কুরবানি গইজ্জুম, কুরবানি গইজ্জুম দে গরু ইবার গোস্ত ইন আল্লাহ হাইবো না? জিবরিল আলাইহিস সালামরে 3 কেজি আনি দিয়া ফইলে ফরিবো দে কি হঅ? ন মাতো? দিয়া ফরিবো না? আল্লাহর ফেরেশতা আইয়োরে আঁরা কুরবানি গইজ্জুম দে ইন গোস্ত ইন হাইবো না? লই যাইবো না? আঁরা কুরবানি গরিয়োরে আঁরা হাইয়ুম দে। কিন্তু নিয়ত্তান গরা ফরেদ্দে আল্লাহ। কিয়া? إنا أعطيناك الكوثر فصل لربك وانحر। নামাজ ফইজ্জুম দে আল্লাহর লাই, কুরবানি দিয়ুম দে হার লাই? আল্লাহর লাই। জামাইল্লা যদি ছঅল ধরাইয়োরে যদি জামাই হাইতো ন আইয়ে দে অইলে দুঃখ এক্কা এক্কা গরিবো না বেশি গরিবো? তাহলে হদুন টিঁয়া হরচ গরাইয়ে সইয়া, 14,000 গুয়া টিঁয়া দি হাঁসি ছঅল কিনি আইন্নি দে। তে আইয়োরে হাইবো বুলি। এহন যেত্তর মাঝে তে আইত ন ফারে, আঁরে 14,000 টিঁয়ার মাঝে 6,000 টিঁয়া দিয়ে 20,000 টিঁয়া গুজারি ফইজ্জে দে না? কিয়া তেল, ফিঁয়াজ, মসলা জাতীয় মা 6,000 টিঁয়া গিয়ে 20,000 টিঁয়া গুজারি গিয়ে। অসুবিধা নাই, যেত্তর তে আই ন ফারে, জামাই তো হাজার অইলে, এই, উগ্গা বালতি ল, সুন্দর গরিয়োরে কেরিয়া ল, ভরিয়োরে এক্কা মাইয়ার বাড়ির মাঝে ফোঁছাই দে, জামাই যেনে হেইত ফারে। উগ্গা ছল জামাইল্লাই জরাইয়ে দিবা, জামাই আই ন ফাইল্লে, জামাইর বাড়ির মাঝে ফোঁছা কি ন ফোঁছা? আঁরা আল্লাহল্লাই জরাই দিন দিল্লা উগ্গা কুরবানি, আল্লাহর দরবারত ফোঁছাই দে আছে নে? আল্লাহ হদ্দে হনো দরহার নাই, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم। বন্দা, শুধুমাত্র তোঁয়ারার অন্তরগান চাইদ্দে, তোঁয়ারাত্তুন আঁর ডর আছে কি না ইয়ান চাইদ্দে। আঁরে ডরাইয়োরে যদি তোঁয়ারা যে হনো পশু যিন কুরবানি দন্নান জায়েজ আছে, ইনরে যদি নিয়ত্তান ফেরেশ গরি যদি কুরবানি গইজ্জো দে অয়, তইলে তোঁয়ারার কুরবানির পশুর রক্ত মেডিত ফরিবার আগে আগে আল্লাহর দরবারর মাঝে কবুল অই যাইবো। আলহামদুলিল্লাহ। নিয়ত্তান কি অওয়া ফরিবো? ফেরেশ অওয়া ফরিবো। তইলে মাইয়ারে দিবল্লা নিয়ত গরি ফারিবো না? গোস্ত হাইবল্লা নিয়ত গরি ফারিবো না? হ্যাঁ, মাইনষে হইবো দে ইয়ানল্লা নিয়ত গরিলে গরিবো দে কেউ? হ্যাঁ? ফারিবো নে? ন ফারিবো। একমাত্র আল্লাহল্লাই আঁরা কুরবানি ইবা গরি দে, এন হই নিয়ত ইয়ান গরা ফরিবো। কিয়া নবীয়ে ফরমাদ্দে, إن الله لا ينظر إلى صوركم وأموالكم। আল্লাহ বলে হনো বন্দা অলর শকল ন চায়, বডিও ন চায়, হনো বন্দা অলর সম্পদ ন চায়। হাত্তু হদুন সম্পদ আছে না ইয়ান আঁরা চাই দে, মাইয়া বিয়া দিবার সত। ইতে কি গরে উডা? হদ্দে ইতে বলে এডে বালুহালি ফান বাজারর মাঝে দোয়ান এক্কান দি। হদ্দে উডা ইতে দে এডে চঁরি গরে হদ্দে ফুন্নি উডো, তুই হবর লইয়স নে? হদ্দে কিয়া, আঁই ফুন্নি দে ইতে ইয়ান দোয়ান ইয়ান ইতে দিয়ে দে ইয়ান। হদ্দে ন, তুই আরেক্কা হবর ল। আগামী হাইল্লা তারার বাড়িত্তুন মানুষ এই দিনরে ন আইতো মানা গরি দিয়ে, আগে হবর ওয়ান কি গরেদ্দে। ক্লিয়ার গরেদ্দে। হদ্দে, ইতে যদি দোয়ান ইয়ান দিয়ে দে অইলে ঠিক আছে বেডা, টিঁয়া ফইসা আছে, মাইয়া দিতে হনো অশান্তি নাই। হ্যাঁ? এহন বউত জাগার মাঝে উজুর অক্কলল্লাই বউ চাইতে গেলে বউ ন দে, হদ্দে 5,000 টিঁয়া তোরা চঁরি গরে তুই 3 মাস বন্ধ থাকে। কেনগরি আর যে বড় হাবাইবো হন যে। হন্দিল্লা মানুষর তিন নিয়ত খারাপ গিয়ে দেখন না। তল্লাই নবী হদ্দে, لا ينظر إلى صوركم وأموالكم। বন্দাইন তোঁয়ারা চঅদে, আল্লায়ে হনো বন্দা অলর বডিও ন চায়, হনো বন্দা অলর সম্পদ ন চায়। হদ্দে জামাই মাইজ্জা বেডা বেশি সুন্দর নি। এহন ইবা কেন গইত্তাম, টিঁয়া ফইসা আছে, হালা। মাইনষে হইবো বল্লা কেন গইত্তাম উডু। এ হালা দে ইয়ানল্লাই হত যে বেচারা নামুচিয়ারে হালা গরি হদ্দে দোয়ানত বই। হালা দে তলে নামুচিয়ারে কি গরি ফেলাই দে? মাইজ্জা বেশি ঠিক আছিল, গা ফিডে সাত ভাগ হাই ফেলাই নেবাইতো। কিন্তু ইতে এন্দে দুবাই গেলিও, টিঁয়া ফইসা হামাইলিও, হালা দে ভাই, মাইনষে দেখিলে হইবো নে হনো, ইতারে 2-3 বছর ওর ন আইতো হইয়ুম দে, অসুবিধা কি আছে? আল্লাহ তো ইন ন চায়, আল্লাহ ইন চায় না হনো? ইন ন চায়, ইন চাইতো বুলি হযরতে বেলালরে আল্লাহ দুনিয়াত থাকাকালীন অবস্থা মাঝে জন্নতর মালিক ন বানাইতো। ঠিক কিনা? ডঁর গরি মাতো না। এহতাল্লাই আল্লাহর দরবারর মাঝে শুধুমাত্র চায় দে ইয়ান কি? নিয়ত। সুবহানাল্লাহ। চায় দে ইয়ান কি? নিয়ত। ইখলাস থাআ ফরিবো বাজি। كل بني آدم هلكى إلا العالمون। নবীয়ে ফরমাদ্দে, বনি আদমর যেদুন আমল আছে বেয়াগ্গুন ধ্বংসর ফথত। কিন্তু আলেম অল ইতারা আল্লাহর দরবারর মাঝে মকবুল দে। মানুষ যেদুন আছে বেগ্গুন ধ্বংস, আলেম জাত যিবা আছে ইবা আল্লাহর হাছে মকবুল। ইয়ার ফরে নবী আবার টানি হদ্দে, والعالمون كلهم هلكى إلا العاملون। হদ্দে আলেম অল ধ্বংসর ফথত, আলেম অল হনো বড় ঠিক ন, যদি তারাত্তু আমল ন থা, তারাত্তু কি ন থা? বউত মৌলবি অল নাই নে বাজারে বাজারে, হ্যাঁ? দুঁরে দে, নমাজর টাইম মাঝে ন নমাজ, ন দোয়া, কিছু আছে না? তো ইতারা আলেম অইলেও ইতারা আল্লাহর হাছে হনো কি নাই? দাম নাই, কি নাই দে ইয়ানর দ্বারা? ন মাতো। আমল নাই দে ইয়ানর দ্বারা। কিন্তু আমল থাআ দে এন্দিল্লা আলেম যদি এলাকাত উগ্গা থাইলে যথেষ্ট। আলহামদুলিল্লাহ। এন্দিল্লা আলেম যদি মারা গিয়ে দে অইলে গুরা পৃথিবী মারা গিয়ে দে এন্দিল্লা মনে গরা ফরিবো। একজন আলেম মারা যন মানে কি মারা গিয়ে দে ইয়া? গুরা পৃথিবী মারা গিয়ে দে। এহতল্লাই আলেম অলরে সম্মান গরিবান। এহন আঁরা আলেম অলরে দেখিলে তো মাইয়ার দে নজর হইতে না। কি নজর দে? বউ নজর দে। আলেম অলর প্রতি সব সময় ঘৃণা, সব সময় এক্কান খারাপ ধারণা। হারাফ ধারণা আলেম অলর প্রতি থাকিলে আলেমর ক্ষতি ন অইবো, ক্ষতি হার অইবো দে না? হার অইবো? নিজর অইবো দে। 7 পৃষ্ঠানত্তুন ফইয্যন্ত আল্লাহ একজন কোরআনওয়ালা অথবা হাদিসওয়ালা, অর্থাৎ সাহিবুল কোরআন আল্লাহ ন তুলিবো, একজন আলেম ন তুলিবো, সাত গোষ্ঠীত্তুন ফইয্যন্ত আলেমর প্রতি যদি ঘৃণা থাকে। কোরআনর عتل بعد ذلك زنيم ইবার তফসিরর মাঝে ইয়ান আছে দে, হনো উগ্গা আলেমর প্রতি যদি ঘৃণা থাকে, হদে মানুষ ইবার ইতিহাস গাড়ি গুড়ি চাইলে ইবার বাপ ঠিক নাই দে ইয়ান ফাইবা। ইবা জারর সন্তান অইবো, নাউজুবিল্লাহ। আলেমর প্রতি ঘৃণা থাকন মানি মানুষ ইবার দলিল অইলদে মানুষ ইবাত্তুন বাপ ঠিক ন আছিল, এন্দিলা এক্কান ধারণা গরি ফারিবা, কোরআনর আয়াত ইবার তফসিরর মাঝে ইয়ান লেখি দি। এহতাল্লাই আলেমর লইয়েরে কি গরিয়ুম আঁরা? কেন মতে? সম্পর্ক গরিয়ুম, মুহাব্বত গরিয়ুম, ইয়ান আঁই হইদ্দে নয়, নবীয়ে হদ্দে। لا تصاحب إلا مؤمنا ولا يأكل طعامك إلا تقي। এ বন্দা, বন্ধুতাই গইল্লে মুমিন চাইয়েরে, আলেম চাইয়েরে, মুত্তাকি চাইয়েরে, অলি চাইয়েরে, তারার লই বন্ধুতাই গরো। হানা হাইবার সময় যে যারে তারে ন বোয়া গরাইয়ো, হানা হাইবার সময় যে একজন আল্লাহওয়ালারে ডাকিয়েরে বোয়া গরো, তুমার হানাগিন ফইয্যন্ত ইবা হাইয়ে দে ইয়ানল্লাই আল্লাহ আমলনামার মাঝে সওয়াবর কেন্দ্র গরি দিবো, আলহামদুলিল্লাহ। তল্লাই আলেমর লই কি গরিবা? মুহাব্বত গরি ফারিবো না ইনশাআল্লাহ? আলেম লই মুহাব্বত গরিলে আলেমর দাম বাড়িবো দে না আঁর দাম বাড়িবো দে? হ্যাঁ, আঁর দাম বাড়িবো দে, আঁই যদি আলেম লই মুহাব্বত গরি। এহতাল্লাই আলেম লই মুহাব্বত গরিলেও ন গরিলেও, এই হুজুর ইবা তো বুখারী শরীফত্তুন বলে হাদিস দুয়া ফরি ন ফারের, কিয়ল্লা হই ফারের নি হিন? এদিন না দোয়ানর মাঝে আঁই ইবার লই মাতামাতি দি তো, আঁই আর ন মাতি। এতল্লা হাদিস দুয়া ফরাই গিয়ে। ইন্দিলা ইতিহাস হদিন ফুইন্না ন, ন মাতো। আচ্ছা, গোডা ফাইজ্জা দিয়া যদি ইমাম সাব লই ন মাতে, ইমাম সাবত্তুন জোহরর নমাজ গলত অইবো না হনো? আসরর নমাজ অইলে অইবো দে, কেন হঅ? অইবো না? ন অইবো তো। গোডা ফাইজ্জা দিয়া যদি ইমাম সাব হুজুর লই মুহাব্বত গরে, ইমাম সাবর হনো লাভ আছে না? লাভ হার অইবো দে? যারা মুহাব্বত গইজ্জে তারার লাভ অইবো দে। কিয়া? মুহাব্বত গরনর দ্বারা কিয়ামতর ময়দানত আলেম ইবাত্তুন এক্কান পাওয়ার আছে। ইয়ান নবীয়ে 1400 বছর আগে হই দিয়ে। আল্লাহর নবী ডাক দের, তিন ধরনর মানুষ অলে কিয়ামতর ময়দানত সুপারিশ গরি ফারিবো। এর ভিতরে 1 নম্বরর মাঝে আল আম্বিয়া, আল আম্বিয়া ওয়াল উলামা সুম্মা শুহাদা। 1 নম্বর মা নবী অলে আল্লাহর দরবারে সুপারিশ গরিবো, যিয়ান হয় ইয়ান আল্লাহ মানি লইবো। সুবহানাল্লাহ। 2 নম্বর মাঝে হনে গরিবো তো হই ফারে না? আলেম অলে, আলেম অলে মরণর ফরে তারাল্লাই জন্নত যা ফইয্যন্ত হিসাব নিকাশ নাই। ইয়ান একেবারে কোরআনর আয়াতর তফসির। কিয়া? আল্লাহ হদ্দে, إنما يخشى الله من عباده العلماء। একজন আলেমরে ডাকি আল্লাহ হইবো দে, তুই হনোদিন নাচ গানর মাঝে গেইলি না? হনো আলেম নাচ গানর মাঝে যাইয়েরে নাচে দে আছে না? বিড়ি দুয়া উগ্গা টানিলে টানি দিরি কেন হঅ? টানে নাকি? টানে না? না বাবা। হনো আলেমে দাড়ি চাঁইচ্ছে দে আছে না? আঁচছে দে আছে না? হ্যাঁ? ন আছে কা? হারে ডরাইয়ে দে? হারে ডরাইয়ে দে? আল্লাহরে ডরাইয়ে দে। আল্লাহ হদ্দে, বন্দা, দুনিয়াত থাকাকালীন অবস্থার মাঝে তুই যে তো আঁরে ডরাইয়স, আঁই তোরে কি দিয়ুম? এহন তল্লা জন্নতান ফেরি, ফেরি দি ফেরি জন্নত যাইবার আগে হনিকিয়রে লই যা ফরে না, চা না। ইতারারে এক্কা লইয়েরে আঁর ইয়াতান যিবা যিবা ইশারা গরিবি, তারে তারে এক্কা আঁই জন্নত দি ফারিয়ুম। সুবহানাল্লাহ। এতল্লাই উলামায়ে কেরাম অক্কলরে কিয়ামতর ময়দানত আল্লাহ ডাকি হইবো দে, দুনিয়ার মাঝে তোঁয়ারাত্তু হত কিছু গরিবল্লা আশা আছিল না নি? তোঁয়ারাত্তু ট্যাবলেট বিয়ারি গরিবল্লা মন আছিল তো, ন ফারো দিরি, আঁরে ডরাইয়ো দিরি। কেন হঅ? মিছা হতা হইবল্লা বউত আরজু আছিল তো, ন ফারো দিরি। অউরত্তু যৌতুক লইবল্লা বউত আশা ন আছিল নে? তোঁয়ারা আঁরে ডরাইয়ো দিরি। তোঁয়ারা আঁরে ডরাই ডরাই তোঁয়ারা দুনিয়ার জীবন যাপন গইজ্জো। তোঁয়ারার লাই জন্নতান ফেরি অই গিয়ে। যগই, জন্নত যগই। সুবহানাল্লাহ। ইন আল্লাহ আলেমল্লাই স্পেশাল পাওয়ার রাখিবো। ইয়ার ফরে কি অইবো? ও তুঁই হারে হারে, তোঁয়ারা হনিকি মহব্বত গইজ্জো না চঅ। এই মসজিদর ফুছ সাইডে, উত্তর সাইডে, দইন সাইডে হনিকি, আর হনিকি ঘৃণা গইজ্জে দে আছে না চঅ। ইতারা ডাকিলি আনো। হিসাব নিকাশ লইবার আগে ইতারা জানো তোঁয়ারা না দিবো। তইলে মহব্বত গরো তো কি লাভ অইয়ে নাকি ক্ষতি অইয়ে? লাভ অইয়ে। এতল্লাই মহব্বত গরিবার জন্য ইনশাআল্লাহ আল্লাহ বেগ্গুনরে কবুল গরুক। আমিন হঅ। তই আঁই অনত্তিন মানুষ চাআ ফরিবো দে নয়, কি চাআ ফরিবো দে? আমল, অন্তর ফ্রেশ আছে কি না ইয়ান চাআ ফরিবো দে। যে আল্লাহ لا ينظر إلى صوركم وأموالكم। মানুষর মালও ন চাআ, মানুষর বডিও ন চাআ। এতল্লাই নবীয়ে কি হঅর? كل بني آدم هلك إلا العالمون। দুনিয়ার যেদুন বনি আদম আছে বেয়াগ্গুন ধ্বংসর ফথত, কিন্তু আলেম অল লাভত। والعالمون كلهم هلكى إلا العاملون। হদ্দে আলেম অল ধ্বংস যদি আমল ন গরে দে অয়, তইলে আলেম অলত্তু আরো দামি, যে আলেম, আলেম অই বাদে কি গরে? আমল গরে। ইয়ার ফরে নবী হদ্দে, والعالمون كلهم هلكى إلا المخلصون। হদ্দে আমল গইল্লে হাম ন অইবো, মানুষ ইবাত্তুন এখলাস থাআ ফরিবো, সুবহানাল্লাহ। والمخلصون على خطر عظيم। কিন্তু এখলাস সৃষ্টি গরা ইয়ান বেশি কঠিন ব্যাপার। যাত্তার ভিতরে এখলাস ন আইয়ে, সুন্দর মিক্কা যদি 2-4-5 লাখ টিঁয়া দি গরু উগ্গা লইয়ে দে অইলে, গলার মাঝে ফুলর মালা দে কি ন দে? ফুলর মালা দি, হলঘর বাজারত দিন, হদ্দে গত রোববারে 16 লাখ টিঁয়া দি গরু বেচা অইয়ে দে, বাজি ইবা অমুক লইয়ে দে, হই পেপারত তুলি দি ফেলাইয়ে। এক্কান নয়, কয়েক পেপারর মাঝে দি, আগাগোড়া হবর ফোঁছাই দি ফেলাইয়ে। ফুলর মালা দি, এফারাত্তিন ওফারাত। মানুষ দুয়া ধইজ্জে, হদ্দে তুই শুধু গরু এ মাথাত্তু ও মাথা লই যাবি। তুই আরেক জনরে হদ্দে তুই এ মাথাত্তু এ মাথা আনিবি। তোঁয়ারা দিনে জনরে দিনে 1000 1000, 2000 টিঁয়া তোরে বেতন দিয়া যাইবো, শুধু গরু লই যাবি, মানুষরে দেহাবি দি। তইলে 16 লাখ টিঁয়া দি গরু লই ফুলর মালা দিয়ে দিন, কি আল্লাহরে দেহাইবল্লা নাকি মাইনষরে দেহাইবল্লা? হারে দেহাইবল্লা? তইলে মাইনষরে দেহাইয়ে দে অইলে কি কুরবানি অইবো নাকি গোস্ত হাইয়ে দে অইবো দে? গোস্ত হাইয়ে কুরবানি ওয়াজিব আদায় ন অইবো। এতল্লাই আল্লাহ তো ন হা, আল্লাহ তো গোস্ত হাই তোঁয়ারার। তোঁয়ারা আর নিয়ত গরি ন ফাত্তি। তল্লাই কুরবানির ফশু জবা গরিবার শর্ত। قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا أول المسلمين। নমাজ ফরি দিয়ান আল্লাহর লাই, আল্লাহ হদ্দে বন্দা তোরা যিন নমাজ ফরইন আঁর লাই, কুরবানি গরর দিন আল্লাহর লাই, তইলে আল্লাহর লাই অইয়ে দে অইলে নিয়ত্তান হার গরা ফরিবো? ফ্রেশ নিয়ত ইয়ান আঁই হনো মিক্কা ন দিয়রে এক্কেবারে নিয়ত্তান ক্লিয়ার গরি আঁরা কি গরিম ইনশাআল্লাহ? ফারিয়ুম না ইনশাআল্লাহ? নিয়ত যদি ফ্রেশ অইদ্দে অইলে আল্লায় আঁরার কুরবানি কবুল গরি ফেলাইবো। আলহামদুলিল্লাহ। 2 নম্বরর মাঝে আঁরার কুরবানি কবুল অইতে সুন্নতর তরিকা মজিন অওয়া ফরিবো, আল্লাহর নবীর নিয়ম অনুযায়ী অওয়া ফরিবো। আঁরা কুরবানির গরুয়া যদি ফিছত্তু আনি জরাই ফেলাই, হদ্দে আঁর গরুরে আঁই উডা ফিছত্তু জরাইয়ুম, বউত মানুষে হদ্দে না, আঁর গরুরে আঁই মনে হয় ঠেং চাই হাডি ফেলাইয়ুম, তুই কি? এন্দিলা বউত মানুষ অইলে ন হঅ, কিয়া ঠেং চাই হাডি? এলাকার মাইনষত্তু ধরা ফরিবো কি ন ফরিবো? হ্যাঁ, ধরা ফরিবো। এলাকার মাইনষত্তু ধরা ফরিবো না? তোর গরু তুই ঠেংত্তু জরাই ন ফারিবি। হন্টু ধরা ফরিবো? গলা চাই ধরা ফরিবো। ফরিবো কি ন ফরিবো? এহতল্লাই গলা চাই ছুরি দিবার সময় দিয়ে আঁই অনত্তুন কি ফরা ফরিবো? বিসমিল্লাহি, আল্লাহু আকবার। কি ফরিবান? আল্লাহু আকবার। এন হইয়রে যদি আঁরা গরুয়া জবা গরি দে অয়, ইবা অইলদে সুন্নতি তরিকা। তইলে তরিকাগান যদি নবীর সুন্নত লাগাই দিয়ে দে অয়, নিয়ত্তান যদি ফ্রেশ গরি আল্লাহরে লাগাই দিয়ে দে অয়, কবুল অইবো কি ন অইবো হন না? 3 নম্বরর মাঝে আঁই কুরবানি গইজ্জুম দে, কুরবানির টিঁয়াউয়া হালাল অওয়া ফরিবো। কি অওয়া ফরিবো? হালাল অওয়া ফরিবো। চাইয়ো, হারামি টিঁয়া লই দান খায়রাত ইন গরন সম্ভব ন। এদ্দুরত দে ফেলন, ইন যোগ্য দে। হদ্দে উডা ইন গরি কা ধর, ইন হাল্লা নিয়ত গইজ্জস দে। এহন ন মাতিস। কিয়া হাল্লা নিয়ত গইজ্জস দে উডা? কি এদুন টিঁয়া ধর দে, স্যার, 50,000 টিঁয়া। বাফল্লা নইলে মাল্লা হস, এই, নামাইতে হইয়ে দে উডা। নিয়ত গইল্লে ক্ষতি আছে। তইলে যে নিয়ত গরিয়রে দান গরি ন ফারে, এইল্লা টিঁয়া হামাই লাভ আছে না? নাই। এতল্লাই আঁর কুরবানি বা আঁর হালালি টিঁয়া অইয়ে দে, এন অওয়া ফরিবো। তইলে আজিরা দন চাই কুরবানি কবুল অইতে হওয়ান শরত? ছওয়ান না হই? হমাই ফেলে দে। হওয়ান শরত? 1 নম্বর, এন্তু তিন্নান হইয়ে দে আইজো, আঁই ছওয়ান আজিরা ন হইয়ুম তো। 1 নম্বরর মাঝে কি অওয়া ফরিবো? হ্যাঁ? নিয়ত ফরিষ্কার অওয়া ফরিবো। 2 নম্বরর মাঝে সুন্নতি তরিকা অওয়া ফরিবো। 3 নম্বরর মাঝে হালালি কি অওয়া ফরিবো? 4 নম্বরর মাঝে এ চাইর প্রকার যিন ফশু হইয়ে ইন অওয়া ফরিবো। ইন বাদে অনে যদি অন্তু গরু উগ্গা আনি জরাই দিয়ন, হাম অইবো না? গাধা আনি জরাইলে অইবো ফাল্লা? অইবো না? ন অইবো। অবশ্যই আঁত্তু কুরবানি অইতে ইবা নইলে ছঅল অওয়া ফরিবো, ছঅলর ভিতরে দুম্বা আছে, ভেড়া আছে, হ্যাঁ, এন্দিলা যে জাতীয় যিন যিন আছে এরিয়া, ইন বেগ্গুন ফারে। গরু, মোষ, এন্দিলা উট। ইন লইয়েরে আঁরাত্তু কুরবানি দিয়া ফরিবো। ইয়া হবান, ইয়া হন চাই? হ্যাঁ? 5 লম্বরর মাঝে কুরবানি গইজ্জুম দে ফশু ইবাত্তুন আইব ন থাআ ফরিবো। যে আইবর ব্যাপারে আঁই অনরারে জানাই দিয়ি, চাইরগান আইব ন থাআ ফরিবো। ইন কুরবানি দি ন ফারে, হানা, লেং, অসুখ অলা, ইন্দিলা দুর্বল, ইন ইয়া, ইন কুরবানি দি ন ফারে। হবান ইয়ে? সাহায্য দন চাই। 1 লম্বরর মাঝে কি? 2 লম্বরর মাঝে, হ্যাঁ? সুন্নতি তরিকা অওয়া ফরিবো। 3 লম্বরর মাঝে টিঁয়া হালাল অওয়া ফরিবো। 4 লম্বরর মাঝে কুরবানি দি ফারে দে ফশু অওয়া ফরিবো। 5 লম্বরর মাঝে আইব ছাড়া অওয়া ফরিবো। 6 লম্বরর মাঝে যিবা দিবান কুরবানি ইবার মালিক অওয়া ফরিবো। ইবার কি অওয়া ফরিবো? হেন্দের উড়ো তো গদরি আনি হাম গরি দিই তো। হাম গরি দেও, দও। হুজুর গরু হড়ে ফাইয়স? গরু হড়ে ফাইয়স তোর ভাই ইনকা লাগে বেড়া। ইমাম সাব হুজুরে ধরাই দিয়ে দে না? ও কি অইতো? বউয়ে হদ্দে তুঁই গরু হুনত্তু আইন্নো ইবা, হদ্দে চুর গরি আইন্নি দে রে। তুই চুর গরি আনি কুরবানি দর দে। জামাইয়ে হদ্দে চুর গরি আইন্নি দে রে ধরো এক্কান গুনা। কুরবানি দি দে এডে এক্কান সোয়াব। তো সোয়াব লই গুনা লই কি অই গিয়ে? সমান অই গিয়ে। গোস্ত কিন্তু আঁরা হাই ফেলাইলাম। গোস্ত কি অইয়ে? নামাজ ওয়া। সোয়াব লই গুনা লই কি অই গিয়ে? সমান অই গিয়ে। তো গোস্ত কি অই গিয়ে? তাই কি? এহন আঁরা গোস্তর মালিক বনি গিয়ে কি? তো অসুবিধা কি আছে? চুর গরি আনি হাম গরি দি দিরি। ইন্দিলা চুর গরি আনি গরু ধরাইলে হাম অইবো না? হ্যাঁ? ন অইবো। এতল্লাই এ ছওয়ান জিনিস, এ ছওয়ান শরত লইয়েরে আঁই অনত্তিন কুরবানি গরিবার নিয়ত্তান ফরিষ্কার গরি, ভবিষ্যৎ আরো 10, 12, 20 দিন যা আছে, এ টাইম ইনর মাঝে কুরবানি গরিবার নিয়ত গরি যদি আঁরা কুরবানি গরি দে অয়, ইনশাআল্লাহ এ কুরবানি ইবা গলাত্তিন রক্ত এই ফরিবার আগে আগে, মেডিত ফরিবার আগে আগে আঁরাত্তু কি অই যাইবো? কুরবানি কবুল অইবো। আরেক্কান হতা, কুরবানি চালু ন অওয়ার ফরে আঁই অনত্তিন দিয়ান আমল গরা ফরিবো। হবান আমল হন চাই? দিয়ান। কুরবানি গরি বা ন গরি, দিনি ফারিত্তুন চান উলিবার আগে আতর নখ, এন্দিলা মাথার চুল, এই মোছ, দাড়ি যা চাচা ফরিয়ে দি। হ্যাঁ না? ইন বেগ্গুন চাচি ফেলাইয়ুম। দাড়ি কি গরি ফেলাইয়ুম? ঈদর দিন বিয়ানে লাল গরি, ই আইয়ের দে ঈদ ফরিবাল্লাই হাক্কুইয়া। এরে কবিরা গুনা গরি আইয়ের দে। দুনিয়ার মাঝে কেন ইনসান চিন্তা গরি চঅ। এক্কে ঈদর নামাজ ফরি চাচা চানা বাজি। ঈদর আগে কেন চাচি ওরা আইয়োরা। হাত দরবারত আইয়ের দে চাচি ওরা তুই। চিন্তা গরি চা ন ফরিবো না? কিয়ল্লাই চাচি ফেলর এনগরি? আহা, মুসলমান। দাড়ি কি আঁই অনরে খস্সা বানা দে না? নাকি জোয়ান বানা দে? দাড়িয়ে যদি আঁই অনরে গুরা বানা দে অইলে তো দাঁত্তিন আঁরি ফেলা না, দুধর ফোয়া ন হইবো? আমার তো দাঁত ন তাইলে ইবা কি? দুধর ফোয়া না? দাড়ি ন তাইলে খস্সা ফোয়া। দুধ ন তাইলে, দাঁত ন তাইলে গুরা ফোয়া। দাড়ি থাকিলে ইবা বুড়া দে। এতল্লাই দাড়ি আঁসি ফেলি দে। কি অইবল্লাই? খস্সা অইবল্লাই। তো দাঁত্তিন লই ফেলা না, এব্বে গুরা অই যাইবো গই। গুরা ফোয়া গই, স্যার গুরা তো যেদরে হতো স্যার। এহন তাঁত্তু 18 বছর অইয়ে, কি গরিত ফারি? এহন অনরে দেখি দে দাড়ি চাইচ্চা, কিন্তু হুজুর তারা শুক্রবার হদে দাড়ি রাখিবল্লাই। এহন কি গরিত ফারি? অনে এক্কান ফরামর্শ দন। অনে যদি দাড়ি রাখিতে হইলে রাখিয়ুম, দাড়ি আঁসিতে হইলে আঁসিয়ুম। আর আঁসিবান কেনগরি হই ফারিবান? এন হই, হদে যেদুন নবী রসুল আইস্যে বেগ্গুনে কি রাইক্যে? এনকে ন হতে? দাড়ি রাইক্যে। যেদুন মসজিদর ইমাম অল আছে, বেগ্গুনত্তু কি আছে? যেদুন আঁরার ইমাম অল আছে, ইতারাত্তু কি আছে? সাহাবায়ে কেরাম অক্কলত্তু দাড়ি আছে। হুজুর অক্কলত্তু দাড়ি আছে। তো অনে আঁরে চাচিতে কেনে হইবান? চাচিতে তো হই ন ফারিবান, আর রাখিতে তো হই ফারিবান। রাখিতে হইলে অনে কেনে রাখন ইয়ান হওয়া ফরিবো কিন্তু। মাস্টর ওয়া স্কুলর মাঝে ক্লাস গরাত দিরি। এন হই এবার স্যারে হদ্দে, হদ্দে এক্কা তিয়া, এক্কা আই, আঁত্তু কিলি ফান-টান হাইবল্লা মনে হর, দোয়ানর এক্কা তো, মানে, বঁত দি যাইবল্লা স্যার দে। ও স্যার, অনে কিয়ল্লা যাইতো সন দিন, আঁই হই ফারি, দরহার ফইল্লে আঁই যাইয়রে ফান হকিলে আনা ফরে ন ফরে, আনিয়ুম নি? অনত্তু আঁরে এক্কা উত্তর দিয়া ফরিবো কিয়া, 2-4-5 বছরর, অনর ইয়ার মাঝে আঁই লেখাফরা গরি দে, অনে যিন গইত্তো হন ইন গরি, যিন ন গইত্তো হন ইন ন গরি, বাস, এহন অনত্তুন আঁই এক্কান ফুছ গরির দে, আঁই কি দাড়ি রাখিয়ুম নাকি চাচিয়ুম হন স্যার? তোর রাখো না এন হই ন ফারে, তোর রাখো না ধরি তুই কেন রাখোস এন হইবো। তইলে আঁসি ফেলো এন হইলে তো মসজিদর ইমাম সাব কে এন হইবো। তই স্যারে বউত চিন্তা ভাবনা গরের, বউত লাড়াচাড়া গরি দেইবল্লা চাইয়ে, হনো হালতে যাই ন ফারে। শেষ বেলা হতে হতে উডা আঁই দাড়ি রাক্কি দে, গিয়া দাড়ি আঁইস্যি দে, আঁর এক্কা বুদ্ধিমান মানুষ। আঁর এক্কা কি মানুষ? বুদ্ধিমান মানুষ। এতল্লাই বুদ্ধি হাডাইয়েরে গইজ্জি দে। আঁরা যিন বুদ্ধি হাজ গরি, ইন তোঁয়ারা জানিবা না? হদে অনে কি বুদ্ধিমান হাজ গইজ্জন এক্কা হঅন না। হদে ন, আঁই মার ফেডত্তু যেত্তে আইয়ির, ইয়া আঁত্তু কি ন আছিল? দাড়ি ন আছিল। এহন দেখির দে আঁর বন্ধু বান্ধব বেয়াগ্গুন মরি যারগই, বেয়াগ্গুন হডে যারগই, কবরত যারগই। আত্মীয় তো অবাজি আজিয়া নইলে হালিয়া হডে যাগই ফরিবো, কবরত যাগই ফরিবো। এহন মনে মনে চিন্তা গইল্লাম দে, মার ফেডত্তু আইবার সময় যেন ফ্রেশ অই আইস্যি, কবরত যাইবার সময় এক্কা ফ্রেশ গরি যাইবল্লাই আঁত্তু বেশি ইচ্ছা। এতল্লাই দাড়িগিন চাঁচিয়েরে এক্কা ফ্রেশ অই থাইক্কি দে বাদে কবরত যাইবল্লা। হডে যাইবল্লা বলে? দেখন না। আঁরা চাচি ফেলি তো হডে যাইবল্লা নয়, হ্যাঁ? ইবা চাচি তো বলে হডে যাইবল্লা। ইবা হডে যাইবল্লা হইনে বাদে কি ইবা নাতি পর্যন্ত বিয়া দি। এতল্লা হডে যাইবল্লা হইত ফারিবো নি ইবা, ইবা হউর পর্যন্ত কবরর মাঝে হাই ফেলাইয়ে মেডি। এতল্লা ইয়ান হই ন ফারে। এন হই এবার, তুই ইতা হদ্দে অসার তলে ঠিক আছে, অনর বুদ্ধি তো বেশি সুন্দর, মাশাআল্লাহ। এন তো আত-টাত বড়িয়েরে ডাকে গোবরে মাত্তুল আছে, ইবা আতর লগে। হদে উডা ইবা গেল্লা লর, এডে কি ফেরাক মারা ফরে নাকি হডে? হদে ন, ফেরাক মারিদ্দে ন স্যার। ইবা লই দে। মার ফেডত্তুন ফ্রেশ অই আইস্যন হিসাবে ফ্রেশ গরি কবরত যাইবল্লা স্যার। মার ফেডত্তু অবশ্য তো দাঁত ন আছিল বল্লা, দাঁতিন লই কবরত যাইতাম। ইন এক্কা ফেলা উলা সাইড দে অত কষ্ট অইবো দে এতল্লাই। স্যার হদে হদে উডা। আসলে তো হতা ঠিক আছে, বাজি। আঁই তো শুধু দাড়ির খেয়াল গইজ্জি দে না। আঁই তো দাঁতর খেয়াল ন গরি। তো দাঁত তো আড্ডি হাইবল্লা, কুরবানির গোস্ত হাইবল্লা, আড্ডি হাইবল্লা, দাঁত ইয়ালতি ফ্রেশ গরের দে না। মাজের দে, সাদা গরি ফেলের। এক্কা এক্কা নরম অইবল্লা অইলে ডাক্তার লই দেহা গরের দে না। ব্রাশ গরের দে ইন কিয়ল্লাই, দাঁত মজবুত গরিবল্লাই, সুন্দর গরিবল্লাই, ফ্রেশ গরিবল্লাই, শক্ত থাইবল্লাই, আড্ডি হাই ফারিবল্লাই। হ্যাঁ, আড্ডি হাইবল্লা যদি দাড়ি রাখি ফাইজ্জি দে অয়, বাজি অল, নবীর সুন্নত, নবীরে দেহাইবল্লা দাড়িগিন রাখি ন ফারি? আচ্ছা, কবরত যনর ফরে হন সুন্নত্তান দেহাই ফারিবান দেহন চাই আঁরে? হন সুন্নত আছে নি এন্দিলা? কবরত যনর ফরে জুব্বা ইবা দেহাই ফারিবো নিয়া? ন মাতো। কবরত যাই বাদে টুপি ইবা দেহাই ফারিবো না? কবরত যাই বাদে দস্তরখানাগান দেহাই ফারিবো দে কে হঅ? ফারিবো না? ন ফারিবো। কবরত যাই বাদে ডেলাই দেহাই ফারিবো না? ন ফারিবো। কবরত যনর ফরে হন ধরনর সুন্নত দুনিয়ার মাঝে যেদুন পর্যন্ত আছন এক্কান সুন্নত কবরর মাঝে লই যাই ন ফারে। কবরর মাঝে লই যাই ফারে দে সুন্নত ইয়ানর নাম কি নাম হন না? দাড়ি। দাড়িগান বাদে কবরর মাঝে লই যাই ফারিবো দে এন হন সুন্নত নাই। এন্দিল্লা এক্কান সৌন্দর্য সুন্নত। ইয়ান কেনে দুনিয়ার মাঝে চাঁচিয়রে নাফিতর দোয়ানত এরি, সেলুনর দোয়ানর মাঝে আইল্লা মাইল্লা নাফিতে যাই যাই উড়েদ্দে, এইল্লা জাগার মাঝে শেভ গরিয়রে আঁই ঈদর মাঝে আইবল্লা চেষ্টা গরির। ও বাজি অল, মুরব্বি অল, আজিয়া মরি নে হালিয়া মরি বিশ্বাস নাই, দাড়িগিন রাখিবল্লা চেষ্টা গরি। যদি দাড়িগিন রাখিদ্দে অইলে, তইলে আঁই অনে কুরবানর সময় রাখিবল্লা ব্যবস্থা অইবো। 10 দিন পর্যন্ত দাড়ি ন আঁচিয়ুম দেরি, অসুবিধা অইবো না, হ্যাঁ? ন মাতো বা। ঈদ চান উলিবার আগর দিন কমপ্লিট এডে শরীলর অঙ্গ প্রত্যঙ্গ, যেডে যিন সারা ফরের, হাডা ফরের, আঁচা ফরের, বেয়াগ্গুন ফ্রেশ গরিয়রে কুরবানর চানর আগর দিন অই যাইয়ুম গই। আবার ইন টানা টুনা গইজ্জুম দে, চাঁচিয়ুম দে, হাডিয়ুম দে, টানিয়ুম দে, হত্তে আবার গরুর গলার মাঝে ছুরি দি ইত্তিত ফুরি বাদে দি। নাকি নেই অতো নাকি ঈদর আগে ফ্রেশ গরি আওয়া ফরিবো। হ্যাঁ, ইত্তিত ফুরি। এক্কান আমল ইয়ান গরিবার জন্য ইনশাআল্লাহ। আর এক্কান আমল আছে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, أن يتعبد له فيها من عشر ذي الحجة। আল্লাহর দরবারর মাঝে যেদুন আমল আছে, বেয়াগ্গুনত্তু আরো জিলহাজ্জা মাসর 10 দিনর মাঝে বেশি প্রিয় আমল হন্দিন হই ফারনে? দিনর বেশি প্রিয় দিন অইলদে, মানে সারা জীবনর প্রিয় দিন অইলদে জিলহাজ্জা মাসর 10 তারিখর দিন ইনা। ইনর মাঝে বন্দা অলে যদি দিনর বেলা যদি উগ্গুয়া রোজা রাখে বলে, নবীয়ে ফরমাদ্দে, হদে 1 বছর রোজা রাইক্যে মান সওয়াব দান গরিবো। আলহামদুলিল্লাহ। মা হালা অল খেয়াল গরি চঅ, মা হালা অলে রাতিয়া ইতারা এক্কা রোজা বেশি রাখিবল্লা চায় কি ন চায়? হ্যাঁ? রোজা রাখিবল্লা ন চায় মা হালা অলে? চায়, আঁরাত্তু রাখাইবল্লা ব্যবস্থা গরি দিয়া ফরিবো দেরি। আঁরা যদি ন রাখিতে চাইতে অইলেও তারারে ব্যবস্থা গরা রাখাই দিবা যদি অইলে, আঁরা দোয়ানত বই বিড়ি টানিলে রোজার সওয়াব ফাইয়ুম, চাইয়ো আবার। ন মাতো বা। দোয়ানত বইয়েরে কিয়র সওয়াব ফাইলাম দিয়া? রোজার সওয়াব। কিয়ল্লাই? আরেকজনরে রোজা রাখিবল্লা কি গরি দিলাম দিয়া? আবার সন্ধ্যা ইফতারি গরিবল্লা ইফতারর ব্যবস্থা গরি দিলাম। এতা এ ওয়াইশাটা গিয়েরে ইবা রোজা হামা কি গরি বেড়াইয়ে, রোজার সওয়াব ফাইয়ে, আঁই রাতিয়া সাহারি হানা আইবল্লা ইফতার গরিবল্লা ব্যবস্থা গরি দি দিয়া নল্লাই, আঁই রোজার সওয়াব ফাইলাম। আলহামদুলিল্লাহ হঅ। এন্দিলা গরি যদি আঁই অনে মা হালা অলরে বুঝাই দিতে অয়, তারা যদি রোজা রাইক্কে দে অইলে, তইলে আঁরা রোজার সওয়াব ফাইলাম। এতল্লাই মা হালার প্রতি খেয়াল থাইবো দে। ও মা হালা অল, অনরার সামনে আইয়ের দে 10 দিন, ইনর মাঝে 9 দিন, 1 তারিখ অইতে লই 9 তারিখ ফইজ্জন্ত এক দিনর রোজার মাঝে এক বছরর রোজার সওয়াব, কিন্তু ইয়াউমে আরাফা 9 তারিখর রোজা যিবা রাখিবো, ইবার মাঝে হ বছরর রোজা, এক বছরর রোজার সওয়াব দিবো, আরেক বছরর গুনাহ মাফ গরি দিবো। সুবহানাল্লাহ। রাতিয়া উডি যদি এবাদত গরে দে অয়, আল্লাহর নবী ফরমাদ্দে লাইলাতুল কদরর সওয়াবর ব্যবস্থা গরি দিবো। আলহামদুলিল্লাহ। এতল্লাই সামনে আইয়ের দে রাইত ইন আঁরাত্তু আরো বেশি এবাদতল্লাই ফরান দিবো দে অইলে মা হালা অল। হন্তারা দিবো দে হন যান? মা হালা অল, ইতারা জামাইর খেদমত ন গইল্লে ন গরিবো দে, কিন্তু রোজা রাখিবল্লাই চেষ্টা গরে, নাকি ন হন যান? হ্যাঁ, হনো মাইয়াফুয়াইন নফলিয়া রোজা রাখিতে জামাইর অনুমতি লাইবো। জামাইর কি লাগে হন যান? অনুমতি লাগে।